애쓰지 않아도 되는 삶, 그게 바로 행복이다. 아침에 눈을 뜨면 예전 같지 않게 뻣뻣해진 손마디와 무거운 허리가 먼저 말을 걸어옵니다. 삐걱거리는 무릎을 달래며 하루를 시작할 때면 문득 세월의 무심함에 깊은 한숨이 새어나오곤 합니다. 자식들은 제 갈 길을 찾아 떠나고 홀로 남겨진 거실의 정적 속에서 앞으로 남은 세월을 어찌 버텨야 하나 막연한 두려움이 엄습하기도 합니다. 평생을 가족을 위해 애쓰며 달려왔건만 왜 아직도 마음은 이토록 편히 쉬지 못하고 내일의 생계를 걱정해야 하는 것입니까? 몸은 여기저기 아파오는데 마음은 여전히 무언가를 대비해야 한다는 강박에 사로잡혀 있지는 않습니까? 오늘 이 시간은 그 무거운 걱정의 보따리를 잠시 내려놓고 지친 그대에게 진정한 휴식을 선물하고자 합니다. 일부 지난 세월 거친 파도를 맨몸으로 막아선 그대여. 인생의 후반전에 들어선 그대의 손을 가만히 들여다보면 굵어진 마디마디마다 굽이굽이 사연이 서려 있습니다. 젊은 날에는 앞만 보고 달리느라 몸이 부서지는 줄도 모르고 세상이라는 거친 파도를 맨몸으로 받아내며 살아오셨습니다. 누군가의 부모로 혹은 누군가의 자식으로 제 역할을 다하기 위해 그대는 정작 자신의 아픔은 뒷전으로 미룬 채 오직 책임감이라는 이름으로 오늘을 일구어냈습니다. 하지만 이제는 조금만 걸어도 숨이 차고 비가 오는 날이면 쑤셔오는 관절의 통증이 그대에게 쉼이 필요하다는 신호를 보내고 있습니다. 그럼에도 불구하고 그대는 왜 아직도 마음 한구석에 무거운 짐을 내려놓지 못한 채 자꾸만 뒤를 돌아보며 불안해하는 것입니까? 지난 세월 동안 충분히 애썼고 이미 넘칠 만큼 고생하셨음에도 불구하고 여전히 무언가를 더 해내야 한다는 생각이 그대를 옥죄고 있습니다. 병원 문턱을 드나들며 약봉지가 늘어갈 때마다 느껴지는 그 허망함과 쓸쓸함을 어찌 말로 다 표현할 수 있겠습니까? 모아둔 재산은 넉넉지 않은 것 같고 자식들에게 짐이 되지는 않을까 걱정하며 밤잠을 설치는 그대의 고단한 뒷모습이 참으로 애처롭습니다. 우리는 행복해지기 위해 평생을 바쳐 노력해왔지만 정작 몸이 아프고 기력이 쇠해진 지금에 와서야 행복이 무엇인지 더욱 아득하게만 느껴집니다. 그것은 우리가 행복의 조건을 늘 외부의 안락함이나 경제적인 넉넉함에서만 찾으려 했기 때문입니다. 아픈 몸은 자연의 이치에 따라 늙어가는 것일 뿐인데 우리는 그것을 인생의 실패나 끝으로 받아들이며 스스로를 괴롭히고 있습니다. 사실 그대를 가장 힘들게 하는 것은 무거운 몸이 아니라 여전히 젊은 날의 활기를 붙잡으려 애쓰는 마음의 집착입니다. 과거에 그대가 지켜냈던 수많은 것들이 지금 이 순간 그대에게 진정한 위로가 되어주고 있는지 곰곰이 생각해 보십시오. 남들에게 뒤처지지 않으려 애썼던 기억과 자존심을 지키려 이를 악물었던 시간들이 이제는 빛바랜 사진처럼 희미해졌을 것입니다. 인생의 긴 여정 동안 그대는 수많은 폭풍우를 견뎌내며 여기까지 왔고 그것만으로도 그대는 이미 위대한 승리자입니다. 하지만 이제는 투사의 갑옷을 벗고 평범한 나그네의 옷으로 갈아입어야 할 때가 왔음을 깨달아야 합니다. 몸의 통증은 그동안 너무 고생 많았으니 이제는 좀 쉬어가라는 내면의 정직한 목소리입니다. 그 목소리를 외면한 채 자꾸만 내일을 걱정하고 노후를 대비하느라 오늘을 망치는 것은 가장 안타까운 일입니다. 잠시 자리에 앉아 아픈 무릎과 허리를 따뜻한 손길로 가만히 어루만져 보십시오. 그동안 이 몸으로 얼마나 많은 길을 걸었으며 얼마나 많은 짐을 날랐는지 스스로에게 고마움을 전해보십시오. 세상은 그대에게 이제 쓸모가 다했다고 말할지 모르나 이 지혜의 눈으로 볼 때 그대는 지금 이 순간 가장 완숙하고 고귀한 존재입니다. 애쓰며 살아온 날들이 있었기에 지금의 고요함이 얼마나 값진 것인지 비로소 알 수 있게 된 것입니다.
걱정의 꼬리에 꼬리를 무는 생각을 잠시 멈추고 들어오고 나가는 숨의 흐름에만 집중해 보십시오. 숨을 쉴 수 있다는 것만으로도 그대는 여전히 살아있는 세상의 주인이며 모든 행복을 누릴 자격이 충분합니다. 그대를 괴롭히는 노후의 불안은 아직 오지 않은 미래의 그림자일 뿐이며 현재의 평화를 방해하는 환상에 불과합니다. 병든 몸을 탓하기보다 그 병 속에서도 평온을 찾을 수 있는 마음의 근육을 키우는 것이 훨씬 더 시급한 일입니다. 흐르는 강물은 바위에 부딪히면 소리를 내지만 결국 바위를 감싸 안고 유유히 바다로 나아갑니다. 그대 또한 인생의 장애물들을 억지로 치우려 애쓰지 말고 그저 흐르는 물처럼 받아들이며 마음의 짐을 가볍게 하십시오. 지난 세월의 훈장인 통증마저 삶의 일부로 받아들일 때 비로소 애쓰지 않아도 되는 진정한 행복의 문이 열리기 시작합니다. 그대의 고단한 영혼이 이제는 편안한 안식을 찾을 수 있도록 스스로에게 관대해지기를 간절히 바랍니다. 2부 허상을 쫓는 마음이 만든 소리 없는 전쟁터. 몸은 비록 거실 소파에 가만히 앉아 있어도 머릿속은 한시도 쉬지 않고 어딘가를 분주히 떠돌고 있지는 않습니까? 이미 지나가 버린 젊은 날의 영광을 되새기며 그때 더 잘했어야 했다고 자책하거나 아직 오지도 않은 미래의 어느 날을 미리 당겨와 불안의 집을 짓곤 합니다. 주변 친구들의 소식을 들으면 은연중에 그들의 자식들과 내 자식들을 비교하게 되고 누구는 어디에 투자를 해서 큰 돈을 벌었다는 말에 마음이 조급해지기도 합니다. 인생의 후반전이라는 이 귀한 시간에 정작 그대는 자신과 화해하기보다 남의 눈에 비친 자신의 모습을 수선하느라 소리 없는 전쟁을 치르고 있는 셈입니다. 그대를 가장 괴롭히는 것은 외부의 적이 아니라 그대 스스로가 만들어낸 허구의 생각들과 끝없는 비교의 마음입니다. 우리는 이것을 세상의 순리라 믿어왔지만 사실은 마음이 지어낸 신기루를 잡으려 허공에 손을 휘젓는 것과 다르지 않습니다. 가만히 돌이켜보면 우리가 그토록 애를 쓰며 지키려 했던 것들의 정체가 무엇인지 의문이 생깁니다. 타인에게 인정받고 싶어 했던 명예나 조금이라도 더 남겨주려 했던 재산들이 과연 지금 이 순간 그대의 영혼을 따뜻하게 데워주고 있습니까? 마음이라는 전쟁터에서 승리자가 되기 위해 무수한 날을 밤샘하며 고민했지만 정작 그 승리 뒤에 남은 것은 공허함뿐일 때가 많습니다. 우리는 늘 무언가 부족하다고 느끼며 그것을 채워야만 안식을 얻을 수 있다고 착각하며 살아갑니다. 하지만 마음의 갈증은 바닷물을 마시는 것과 같아서 채우려 하면 할수록 더 큰 결핍을 불러올 뿐입니다. 그대가 쫓고 있는 그 행복의 조건들이 혹시 남들에게 보여주기 위한 화려한 포장지는 아니었는지 가만히 성찰해 보아야 합니다. 생각이 꼬리에 꼬리를 물고 이어질 때 그 생각의 실체를 가만히 관찰해 보십시오. 그것은 실제로 존재하는 것이 아니라 찰나에 일어났다 사라지는 구름과 같은 환영에 불과합니다. 지나간 세월에 대한 후회는 이미 죽은 나무를 붙잡고 눈물을 흘리는 것과 같으며 미래에 대한 걱정은 아직 태어나지도 않은 아이의 이름을 지으며 밤을 새우는 것과 같습니다. 현재라는 유일한 실제를 놓친 채 허상 속에서 칼을 휘두르니 몸과 마음이 지치는 것은 지극히 당연한 결과입니다. 노후의 안락을 위해 지금의 평온을 제물로 바치는 어리석음에서 이제는 깨어나야 합니다. 그대를 불안하게 만드는 그 수많은 목소리는 사실 그대가 부여한 힘으로만 존재할 수 있는 가짜 주인들입니다. 세상은 늘 그대에게 무언가를 더 해야 한다고 다그치지만 진정한 평화는 아무것도 하지 않아도 된다는 사실을 깨닫는 데서 옵니다. 마음속의 전쟁터에서 무기를 내려놓는 것은 패배가 아니라 진정한 승리로 가는 유일한 길입니다. 남들과 비교하며 자신을 깎아내리던 그 가혹한 잣대를 이제는 부러뜨려 버리십시오. 남의 집 정원에 핀 꽃이 아무리 화려해도
그대의 집 앞마당에 핀 이름 모를 풀꽃보다 귀할 수는 없습니다. 자신의 삶을 온전히 긍정하지 못하고 타인의 삶을 흉내내려 애쓰는 동안 그대의 진정한 행복은 조금씩 말라가고 있었습니다. 허상을 쫓는 마음을 멈추고 지금 이 순간의 단순한 진실로 돌아오는 연습이 필요합니다. 이제 그만 허상과의 싸움을 멈추고 자신을 너그럽게 안아주십시오. 남은 세월은 누구를 증명하거나 이기기 위한 시간이 아니라 오직 자신을 사랑하고 아껴주기 위한 시간입니다. 애씀의 굴레에서 벗어나 자유로운 새처럼 내면의 하늘을 날아오르십시오. 그대가 마음의 전쟁을 끝내기로 결심하는 바로 그 순간 세상의 모든 근심은 연기처럼 사라지게 될 것입니다. 그 가벼워진 마음으로 이제는 진정으로 애쓰지 않아도 되는 행복의 입구로 한 걸음 더 다가가 보겠습니다. 3부 비로소 주먹을 펼 때 시작되는 진정한 자유. 지난 세월 동안 그대는 참으로 많은 것을 손안에 넣기 위해 분투하며 살아왔습니다. 자식이 잘 되는 것이 나의 성공이라 믿었고 내 노후를 지켜줄 재산이 넉넉해야만 편히 잠을 이룰 수 있다고 생각했습니다. 그 주먹을 꽉 쥐고 있는 동안 그대의 어깨는 얼마나 무거웠으며 마음은 또 얼마나 조마조마했습니까? 하지만 무언가를 꽉 움켜쥐고 있는 손으로는 그 어떤 새로운 것도 담을 수 없다는 사실을 이제는 깨달아야 합니다. 주먹을 꽉 쥐고 있으면 공기조차 머물지 못하고 빠져나갈 뿐이지만 손을 활짝 펴면 온 세상의 바람과 햇살을 온전히 느낄 수 있습니다. 그대가 그토록 두려워하는 상실은 사실 진정한 체험을 위한 비움의 과정일 뿐입니다. 가진 것을 잃을까봐 전전긍긍하는 마음이 오히려 그대를 가장 가난한 사람으로 만들고 있었음을 직시하십시오. 손바닥을 펴는 순간 그대는 비로소 세상과 하나 되는 자유로운 존재가 됩니다. 내 자식이 내 뜻대로 되어야 한다는 욕심을 내려놓고 그저 한 사람의 독립된 인격체로 바라볼 때 그대와 자식 사이에는 진정한 평화가 찾아옵니다. 내가 챙기지 않으면 모든 것이 무너질 것 같다는 그 오만한 책임감이 사실은 주변 사람들을 숨막히게 하고 있지는 않았는지 돌아보십시오. 내 몸이 예전 같지 않음을 한탄하며 젊은 날의 활기를 붙잡으려 애쓰기보다 지금 이 순간 숨 쉬고 있음에 감사하며 힘을 뺄 때 통증 또한 서서히 찾아듭니다. 애써서 쥐려 했던 그 모든 명예와 물질들이 사실은 그대의 영혼을 옥죄는 무거운 사슬이었음을 깨닫는 순간이 바로 해방의 시작입니다. 텅 빈 손바닥 위로 떨어지는 빗방울 하나에도 만물의 이치가 담겨 있음을 보는 눈이 생겨납니다. 아무것도 가진 것이 없으나 모든 것을 가진 이의 여유는 바로 이 비움의 지혜에서 나옵니다. 집착의 끈을 가위로 자르듯 단호하게 끊어내려 하지 말고 그저 쥐고 있던 힘을 가만히 풀어보십시오. 잠시 하던 일을 멈추고 자신의 손바닥을 가만히 펴서 무릎 위에 올려두어 보십시오. 손바닥을 통해 느껴지는 공기의 감촉과 체온의 변화에 온 마음을 집중해 보십시오. 그대가 억지로 쥐고 있지 않아도 세상은 여전히 돌아가며 그대는 여전히 존재하고 있습니다. 그 비워진 공간만큼 그대의 내면은 더욱 깊고 넓어지며 세상 그 어떤 풍파에도 흔들리지 않는 단단한 뿌리를 내리게 됩니다. 애씀이 사라진 자리에 스며드는 그 서늘하고도 맑은 평온을 온몸으로 만끽하십시오. 그대가 스스로를 놓아줄 때 세상 또한 그대를 온화하게 감싸 안을 것입니다. 자유란 어디론가 멀리 떠나는 것이 아니라 지금 이 자리에서 마음의 빗장을 여는 것임을 잊지 마십시오. 4부 억지로 젖지 않아도 흐름에 몸을 맡기는 지혜. 평생을 성실함 하나로 버티며 일구어온 그대에게 무언가를 내려놓으라는 권유는 마치 삶을 포기하고 나태의 늪에 빠지라는 소리처럼 들릴지도 모릅니다. 우리는 늘 부지런히 움직여야만 결실을 얻는다고 배워왔기에 아무것도 하지 않는 시간을 죄악처럼 여기며 살아왔습니다. 하지만 나태함과 애쓰지 않음은 겉보기에는 닮아 있으나 그 속은
하늘과 땅 차이만큼이나 머나먼 거리에 있습니다. 나태함은 마음의 등불을 끄고 어둠 속에 자신을 방치하는 게으른 방종이나 애쓰지 않음은 등불을 켠 채 인연의 바람이 부는 대로 길을 걷는 지혜로운 수능입니다. 억지로 노를 저어 강물을 거스르려 하는 자는 금세 기력이 다해 물에 빠지지만 강물의 흐름을 읽고 몸을 맡기는 자는 힘들이지 않고도 넓은 바다에 닿는 법입니다. 인생의 후반전에서 우리가 익혀야 할 기술은 더 강하게 노를 젓는 법이 아니라 물결의 방향을 살피고 그 흐름에 몸을 싣는 유연함입니다. 지나온 세월 동안 그대는 얼마나 많은 일을 억지로 성사시키려 애를 써왔습니까? 안 되는 일을 되게 하려다 몸을 상하고 싫다는 사람을 곁에 두려다 마음을 다치며 세상의 순리를 거스르려 했던 적이 한두 번이 아닐 것입니다. 그것은 마치 계절이 바뀌기도 전에 꽃이 피기를 재촉하며 어린 새싹을 잡아당기는 것과 같습니다. 자연은 때가 되면 스스로 꽃을 피우고 때가 되면 미련 없이 잎을 떨구는데 오직 인간만이 그 시간을 앞당기거나 멈추려 고집을 부립니다. 나태한 자는 씨앗조차 뿌리지 않고 수확을 기다리지만 애쓰지 않는 자는 씨앗을 뿌린 뒤 하늘의 뜻을 기다리며 묵묵히 오늘의 햇살을 즐깁니다. 참된 행복은 결과에 목을 매는 집착에서 오는 것이 아니라 과정 속에 깃든 무심함에서 피어납니다. 무언가를 간절히 이루려 할 때 생기는 긴장은 오히려 지혜를 가리고 시야를 좁게 만들어 그대를 더욱 고립시킬 뿐입니다. 이제는 그 무거운 책임감의 고삐를 조금 늦추고 삶이라는 강물이 그대를 어디로 데려가는지 가만히 지켜보십시오. 몸이 아프면 아픈 대로 그 통증이 주는 가르침에 귀를 기울이고 노후가 걱정되면 그 걱정의 실체가 무엇인지 찬찬히 들여다보는 여유가 필요합니다. 억지로 통증을 없애려 하고 억지로 불안을 지우려 할수록 고통의 농도는 더욱 짙어지게 마련입니다. 진정한 중도의 길은 뜨겁지도 차갑지도 않은 상태가 아니라 뜨거우면 뜨거운 대로 차가우면 차가운 대로 그 성질을 온전히 받아들이는 것입니다. 애쓰지 않는 삶이란 곧 삶의 주도권을 내가 아닌 대자연의 섭리에 맡기는 고결한 신뢰의 표현입니다. 그대가 억지로 젖지 않아도 삶의 배는 이미 목적지를 향해 가장 적절한 속도로 나아가고 있습니다. 잠시 눈을 감고 숲속에 떨어진 나뭇잎 하나가 시냇물에 실려가는 모습을 상상해 보십시오. 나뭇잎은 바위에 부딪힌다고 해서 강물을 원망하지 않으며 굽이진 길을 만난다고 해서 가던 길을 멈추지 않습니다. 그저 물길이 이끄는 대로 자신을 온전히 내던진 채 가벼운 몸짓으로 여행을 즐길 뿐입니다. 그대 또한 그 나뭇잎처럼 삶의 굴곡을 그저 풍경으로 받아들이며 한 걸음 한 걸음을 가벼이 내디뎌 보십시오. 애쓰지 않을 때 비로소 그대의 내면에는 세상 그 무엇으로도 채울 수 없었던 거대한 평온이 깃들기 시작할 것입니다. 가장 치열하게 노력해야 할 순간은 아이러니하게도 그 노력을 내려놓아야 하는 바로 지금 이 순간입니다. 오부, 가벼워진 어깨 위에 내려앉는 고요한 햇살, 그대의 어깨를 짓누르던 보이지 않는 짐들을 하나씩 내려놓고 나니 비로소 주변의 풍경이 눈에 들어오기 시작합니다. 평생을 무거운 갑옷을 입고 전쟁터를 누비던 장수가 갑옷을 벗고 숲길을 걷는 기분이 바로 이와 같을 것입니다. 우리는 대단한 성취나 거창한 계획이 있어야만 인생의 의미가 증명된다고 믿어왔으나 사실 진정한 축복은 아무런 사건도 일어나지 않는 평범한 일상의 갈피 속에 숨어 있습니다. 힘을 빼고 가만히 앉아 있을 때 살결을 스치는 바람이 이토록 서늘했는지, 창가에 머무는 햇살의 온도가 이토록 다정했는지 그대는 새삼스럽게 깨닫게 됩니다. 지난 세월 동안 그대는 왜 그토록 바쁘게 달리느라 이 소박한 보물들을 외면하며 살아왔는지 스스로에게 묻게 될지도 모릅니다. 행복이란 저 멀리 산 정상에 놓인 황금 보루가 아니라 산을 내려오는 길목에 핀 이름 모를 들꽃의 향기 속에
이미 존재하고 있었습니다. 어깨에 힘을 뺀다는 것은 단순히 신체적인 이완을 넘어 마음의 긴장을 멈추는 고귀한 휴식입니다. 남에게 잘 보여야 한다는 강박과 내일의 생계를 미리 당겨서 걱정하던 습관을 잠시 멈추면 그 빈자리에 고요한 평화가 깃듭니다. 비로소 가벼워진 어깨 위로 내려앉는 햇살은 그동안 고생 많았다는 세상의 따뜻한 격려와도 같습니다. 우리는 늘 무언가를 채워야만 안도감을 느꼈지만 사실은 비워진 공간을 통해 들어오는 이 여백의 미가 우리를 더 풍요롭게 만듭니다. 아침에 일어나 따뜻한 찻잔을 두 손으로 감싸 쥐었을 때 전해지는 그 온기만으로도 그대는 이미 세상의 모든 사랑을 받고 있는 주인입니다. 특별한 약속이 없어도 좋고 찾아오는 손님이 없어도 괜찮으며 오직 자신의 숨소리에 귀를 기울이며 보내는 이 시간이 가장 거룩한 법당입니다. 그대의 일상에서 힘을 뺀다는 것이 구체적으로 어떤 모습인지 가만히 그려보십시오. 말수를 줄이고 상대방의 말을 끝까지 들어주는 여유, 길을 걷다 발밑에 개미 한 마리를 피해가는 자비심, 그리고 거울 속에 주름진 얼굴을 보며 참 예쁘게 늙었다고 웃어주는 그 넉넉함입니다. 애쓰지 않아도 되는 삶은 곧 자신을 있는 그대로 수용하고 사랑하는 사람만이 누릴 수 있는 특권입니다. 몸의 통증이 느껴지면 그 통증을 원망하기보다 그동안 고생한 육신을 가만히 쓰다듬으며 이제는 쉬어도 된다고 말해 주십시오. 과거에 화려했던 시절을 그리워하며 현재의 초라함을 탓하기보다 지금 이 순간 누리는 고요함이 얼마나 깊고 넓은지를 음미해 보십시오. 어깨가 가벼워질수록 그대의 시야는 넓어지고 닫혀있던 마음의 창문이 열리며 세상의 모든 소리가 감사의 노래로 들리기 시작할 것입니다. 잠시 모든 걱정을 허공으로 날려보내고 가슴 속을 가득 채우는 평온을 느껴보십시오. 들이마시는 숨에 맑은 기운을 담고 내뱉는 숨에 해묵은 근심을 실어보내는 이 단순한 호흡만으로도 그대는 정화됩니다. 그대는 이미 충분히 훌륭하며 아무것도 증명할 필요가 없는 완벽한 존재입니다. 애씀의 그늘을 벗어나 광명 같은 햇살 속으로 걸어들어가는 그대의 뒷모습이 참으로 눈부십니다. 이 고요한 시간의 흐름 속에서 그대는 비로소 삶의 진정한 맛을 느끼기 시작할 것입니다. 작은 기쁨들이 모여 커다란 바다를 이루듯 그대의 하루하루가 평온의 물결로 가득 차기를 바랍니다. 가벼워진 어깨로 내딛는 한 걸음이 그대를 더 깊은 지혜의 땅으로 안내할 것입니다. 6부, 그게 바로 행복이다. 우리가 평생 그토록 목말라 하며 찾아 헤매던 행복이란 과연 어떤 모습이었습니까? 화려한 무대 위에서 받는 박수갈채나 통장에 쌓인 숫자가 주는 안도감이 진정한 행복이라 믿으며 지난 세월을 숨가쁘게 달려오지는 않으셨습니까? 하지만 삶의 긴 여정의 끝자락에서 만나는 진짜 행복은 거창한 구호 속에 있지 않고 아주 작고 사소한 틈새에서 그대를 기다리고 있었습니다. 아무런 계획이 없는 오후에 창가에 앉아 쏟아지는 졸음을 이기지 못하고 잠시 꾸벅거리는 그 평화로운 찰나 속에 행복의 정수가 담겨 있습니다. 더 이상 누군가에게 나를 증명할 필요가 없고 누구를 이겨야 할 이유도 사라진 텅 빈 마음의 상태. 그것이 바로 우리가 그토록 갈구하던 낙원의 모습입니다. 몸이 조금 아프고 기력이 예전 같지 않아도 지금 이 순간 내가 존재하고 있음을 온전히 느끼는 것만으로도 충분히 축복받은 삶입니다. 그대는 혹시 행복해지기 위해 여전히 무언가를 더 채워야 한다고 생각하고 있지는 않습니까? 행복은 무언가를 획득하여 얻어지는 전리품이 아니라 내면을 짓누르던 무거운 욕망의 찌꺼기들이 사라졌을 때 저절로 드러나는 본래의 성품입니다. 마치 구름이 걷히면 가려져 있던 밝은 달이 스스로 빛을 내듯 애씀이라는 구름이 사라진 자리에는 언제나 평온이라는 달빛이 차오르게 마련입니다. 노후의 쓸쓸함이나 죽음에 대한 막연한 공포마저도 삶의 자연스러운 조각으로 받아들일 때
그대의 영혼은 비로소 자유의 노래를 부릅니다. 맛있는 음식을 먹을 때 그 맛을 온전히 느끼고 사랑하는 이의 거친 손을 잡을 때 그 온기를 고맙게 여기는 그 단순한 마음이 곧 깨달음이며 행복입니다. 행복은 결코 미래의 어느 지점에 숨겨진 보물이 아니라 지금 그대가 내쉬는 숨결 속에 고스란히 스며 있습니다. 세상은 늘 더 많이 가져야 행복하다고 그대를 속여왔지만 지혜로운 이는 적게 가질수록 더 많은 자유를 누린다는 역설을 압니다. 지난 세월 동안 그대를 괴롭혔던 그 수많은 갈등과 번민들은 사실 더 잘 살고 싶다는 과도한 욕심이 빚어낸 그림자였을 뿐입니다. 이제 그 그림자를 걷어내고 있는 그대로의 현실을 다정하게 안아주십시오. 자식들이 가끔 찾아오지 않아도 그들이 각자의 삶을 잘 살고 있음에 감사하고 몸의 통증이 느껴져도 살아있기에 느낄 수 있는 감각이라 여기며 미소 지어 보십시오. 애쓰지 않아도 흐르는 강물처럼 그저 존재하는 것만으로도 그대는 이 세상에 더할 나위 없이 소중한 가치를 더하고 있습니다. 특별한 성취가 없어도 그대라는 존재 자체가 이미 하나의 장엄한 역사이며 위대한 예술 작품입니다. 이제 잠시 모든 감각을 내면으로 모으고 그대 가슴 중앙에서 피어오르는 은은한 환희를 느껴보십시오. 세상이 주는 즐거움은 일시적이지만 스스로 만들어내는 평온은 영원히 마르지 않는 샘물과 같습니다. 어떠한 외부의 풍파에도 흔들리지 않는 이 고요한 자족의 마음이 곧 행복의 실체입니다. 그대는 이미 행복해질 모든 조건을 갖추고 이 자리에 앉아 있습니다. 부족한 것을 찾지 말고 이미 넉넉한 것들에 시선을 돌릴 때 그대의 하루는 매 순간이 기적으로 가득 찰 것입니다. 애씀을 멈춘 자리에 피어난 이 소박한 꽃향기가 그대의 남은 세월을 향기롭게 채워주기를 바랍니다. 그 행복의 끝자락에서 우리는 이제 가장 근원적인 질문과 마주하게 될 것입니다. 7부 애쓰지 않는 평온. 그대여, 이제 우리는 긴 여행을 마치고 다시 처음의 자리로 돌아왔습니다. 젊은 날의 뜨거웠던 갈망과 중년의 무거웠던 책임감을 지나 이제는 저무는 노을처럼 은은하고 깊은 평온의 시간 앞에 서 있습니다. 지난 세월 동안 그대를 잠 못 들게 했던 그 수많은 걱정과 애씀의 조각들은 이제 저 멀리 흘러가는 강물에 실어보내십시오. 애쓰지 않는다는 것은 아무것도 하지 않는 게으름이 아니라 세상의 모든 흐름을 거스르지 않고 그저 온전한 나로 존재하는 고귀한 깨어있음입니다. 세상이 정해준 기준에 맞추려 스스로를 채찍질하던 그 가혹한 손길을 이제는 멈추고 상처 입은 자신의 영혼을 따뜻하게 안아주어야 할 때입니다. 인생의 후반전에서 우리가 마주하는 육신의 고통과 노후의 불안 또한 그저 자연스럽게 왔다가 가는 손님일 뿐입니다. 손님이 집에 잠시 머문다고 해서 집 주인이 바뀔 수는 없듯이 그 어떤 시련도 그대 내면의 근원적인 평화까지는 침범하지 못합니다. 억지로 무언가를 바꾸려 하지 않고 억지로 아픔을 지우려 하지 않을 때 역설적으로 고통은 그 위세를 잃고 조용히 찾아듭니다. 애씀을 멈춘 자리에는 비로소 맑은 샘물이 솟아나듯 자비와 지혜가 차오르기 시작합니다. 그대는 이제 더 이상 타인의 시선이라는 거울에 자신을 비추어 보며 울고 웃을 필요가 없는 세상에서 가장 당당한 주인이기 때문입니다. 진정한 평온은 외부의 환경이 좋아졌을 때 오는 것이 아니라 어떤 환경 속에서도 흔들리지 않는 내면의 중심을 확인했을 때 찾아옵니다. 이제 그만 무거운 짐을 내려놓고 가벼운 발걸음으로 삶의 남은 길을 걸어가십시오. 길가에 핀 꽃 한 송이에도 인사를 건네고 스쳐 지나가는 바람 한 자락에서도 삶의 경이로움을 발견하는 그런 넉넉한 마음으로 말입니다. 애쓰지 않아도 봄은 오고 꽃은 피며 애쓰지 않아도 달은 차오르고 별은 빛납니다. 그대라는 위대한 생명 또한 억지로 노를 젓지 않아도 이미 가장 완전한 안식처를 향해 유유히 항해하고 있습니다. 과거의 후회에 발목 잡히지 말고
아직 오지 않은 미래에 마음을 뺏기지 않으며 오직 지금 이 순간의 숨결 속에 머무는 것이 곧 성불의 길이요 행복의 정점입니다. 그대가 마음의 전쟁을 끝내고 자신과 화해하는 그 찰나에 온 세상은 그대를 축복하며 환희의 노래를 부를 것입니다. 이 늙은이의 말씀을 가슴 깊이 새겨준 그대에게 깊은 감사의 마음을 전합니다. 그대가 걷는 모든 길 위에 평온의 꽃향기가 가득하기를 진심으로 발언합니다. 몸은 비록 세월을 이기지 못해 조금씩 쇠해질지라도 그대의 마음만큼은 날마다 새롭고 푸른 숲처럼 싱그럽기를 기도합니다. 자식에 대한 걱정도, 노후에 대한 불안도, 죽음에 대한 두려움도 모두 허공으로 날려보내고 오직 대자유인으로서의 기쁨을 누리십시오. 그대는 이미 충분히 훌륭하고 충분히 잘 살아왔으며 이제는 그 결실을 평온함으로 누릴 자격이 충분합니다. 두 손 모아 그대의 앞날에 무한한 가피와 평화가 함께하기를 축원합니다. 부디 건강하고 부디 평온하며 부디 행복하십시오.